안녕하세요. 당진 행복한 부동산입니다. 오늘은 솔량 가득한 건강한 집에 다녀왔습니다. 아름드리 소나무로 건축된 통나무 집입니다. 당진 IC에서 약 2km로 약 5, 6분 거리가 되겠고요. 32번 국도까지도 약 450m입니다. 지금 보시는 도로로 약 450m 지점에 오늘의 주택이 있습니다. 총토지 598제곱미터입니다. 약 181평이고요. 용도지역은 계획관리지역입니다. 마당 안쪽으로 해서 펜스도 설치가 되어 있고요. 지금 보시는 것처럼 외부 쪽으로 해서 소나무 등 여러가지 나무들이 심어져 있습니다. 그렇다 보니 사생활 보호가 잘 되는 주택입니다. 네, 굴뚝의 모습이 보이고 있는데요. 태양광 그리고 벽난로도 설치가 되어 있습니다. 따뜻한 오늘의 주택입니다. 네, 이곳에는 주차 공간도 마련이 되어 있죠. 그리고 지금 보시는 것처럼 아주 적당한 텃밭도 있습니다. 주택 뒤편 쪽으로 해서도 지금 보시는 것처럼 여유 공간이 많이 있습니다. 더 넓게 텃밭도 이용을 하실 수 있겠고요. 네, 추가 건축도 가능합니다. 네, 창고는 제가 닫혀 있어서 볼 수가 없었는데요. 창고와 그리고 보일러실이 별도로 있습니다. 그리고 모든 창호에는 스마트 방범 시스템 창이 설치가 되어 있습니다. 난방은 심야 전기 보일러이고요. 식수는 상수도를 이용합니다. 네, 반대쪽의 모습이죠. 양쪽으로 주차가 모두 가능합니다. 컨테이너 내부의 모습입니다. 지금 보시는 것처럼 스크린 골프장으로 만들어 놓으셨습니다. 취미 활동 하시기에 정말 좋은 공간이 되겠고요. 지금 보시는 것처럼 내부에 단열 시공도 잘 되어 있고요. 네, 에어컨 설치도 되어 있는 모습입니다. 이제 마당 안쪽으로 들어와 보겠습니다. 전체 모두 잔디 정원이 되어 있고요. 네, 펜스가 모두 설치가 되어 있습니다. 그렇다 보니 네, 강아지와 행복한 전원 생활을 하실 수 있는 주택입니다. 외부에 수도 설치된 모습도 보이고 있습니다. 앞에서 보셨던 네, 텃밭의 모습도 보이고 있고요. 네, 아궁이도 설치를 해 놓으셨습니다. 오늘 보고 계신 전원주택은 2003년 3월 준공입니다. 아름드리 소나무로 지은 통나무 집입니다. 주택 전면 쪽으로 해서 비가림막도 설치가 되어 있고요. 네, 이제부터는 내부 모습을 보시겠습니다. 건축 연면적은 약 176제곱미터입니다. 약 53평이 되겠고요. 방 5개, 욕실 2개가 있습니다. 벽난로의 모습이 보이고 있죠. 그렇다 보니 네, 2층까지 아주 따뜻하다고 합니다. 거실 전면 쪽으로 해서는 넓은 발코니 공간이 있습니다. 그리고 모든 문은 폴딩 도어로 설치가 되어 있습니다. 현관문을 열고 안으로 들어오자마자 소나무 향이 너무나 좋았습니다. 정말 건강한 집이라는 생각이 듭니다. 1층에는 방 2개, 욕실 하나, 다용도실 있는 구조입니다. 첫 번째 침실이고요. 지금 보시는 것처럼 한면 쪽으로 해서 깔끔하게 북박이장이 설치가 되어 있습니다. 네, 이곳은 1층의 욕실이 되겠고요. 사이즈 아주 넉넉하고 깨끗합니다. 주방 쪽으로 와보고 있는데요. 싱크대도 아주 깔끔한 모습입니다. 개수대 뒤쪽으로 해서 큼지막하게 창문도 있습니다. 주방 뒤쪽으로 해서는 지금 보시는 것처럼 베란다형 다용도실이 있습니다. 이곳은 1층의 두 번째 침실입니다. 지금 보시는 것처럼 아주 사이즈 넉넉하고요. 깨끗한 모습입니다. 네, 이제 2층으로 올라가 보겠습니다. 손잡이도 있어서 아주 편안하게 올라올 수가 있었습니다. 통나무 집이다 보니 추울까봐 걱정을 하실 수 있겠는데요. 오늘 보고 계신 주택은 내외부 모두 나무와 나무 사이에 단열 시공이 됐습니다. 그렇다 보니 2층까지 아주 따뜻하다고 합니다. 네, 이곳은 2층의 첫 번째 침실이 되겠습니다. 창문 너머로 이웃의 모습도 보이고 있습니다. 네, 취미방으로 현재 이용이 되고 있습니다. 이곳은 2층의 욕실이 되겠습니다. 안쪽으로 해서 욕조도 설치가 되어 있고요. 아주 넓습니다. 그리고 이곳이 2층의 두 번째 침실입니다. 천장 쪽으로 해서 썬룸이 있다 보니 네, 저녁에 별을 볼 수 있지 않을까 싶습니다. 네, 그리고 이곳이 2층의 세 번째 침실입니다. 사이즈 아주 넉넉하고요. 지금 보시는 것처럼 관리 잘 된 깨끗한 모습입니다.
오늘 보신 전원주택은 당진 IC에서 5분, 그리고 4차선이죠. 32번 국도에서 약 450m 거리에 있습니다. 접근성 아주 편리한 위치입니다. 전기세 걱정 없는 태양광이 설치가 되어 있고요. 겨울도 따뜻하게 생활하실 수 있는 벽난로가 있습니다. 아름드리 소나무로 건축된 통나무 집에는 적당한 텃밭도 있습니다. 오늘 보신 당진 전원주택 매매가 궁금하시면 언제든지 전화 주십시오. 더 자세히 상담해 드리겠습니다. 오늘도 방문해 주셔서 감사합니다. 행복한 하루 보내세요.